자, 우리 천지아빌 나도 한번 해볼게요. 천지아빌 단신기도 자 우리가 준비하고 있고 그래가지고 나 지금 도끼질하는 거 배우고 있어요. 지금 하든지. 야, 잘 나간다. 이야, 그냥 쭉 나가네. 예. 그냥 좋네. 야. 자, 오늘 지금 열심히 우리 거사님이 야. 자, 파리버스 한번 해볼래? 야, 됐습니다. 이제 이 정도면 다 되잖아요. 이야, 쉽네. 와. 자, 이제 우리 한식이도 밖에서 합니다. 추운데 혹시나 우리 불자님들 감기 걸리시고 그런 분들 있으시면 좀 뜨뜻하게 해라고 여기 우리 청량리 거사님께서 선수 이거 도끼도 사오시고 그렇게 하셔가지고 지금 이렇게 하고 계십니다. 자, 스님 수건 사업했어요. 이번 나무는 많이 있는데 이 도끼질을 내가 힘들어가지고 내가 못했어요. 거사님 하세요. 나 못해요. 너무 높아 그거. 자, 오셔가지고 기도들 하세요. 뜨뜻한 난로 옆에서 고맙습니다.